ขอนอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือ พระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ เจริญปอน ศรัทธาญาติโยมต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมท่านผู้ฟัง ยินดีต้อนฮับ เข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันปุ๊ดตี้ 24 เดือนมีนาคม พุทธศักราช 2564 วันนี้เป๋นวันเดือน 7 เหนือ ขึ้น 11 ค่ำ ขึ้น 11 ค่ำ พร่ำว่าเป๋นวันปุ๊ดก๋างสัปดาห์ แล้วก็เป๋นสัปดาห์สุดท้าย ปลายเดือนมีนาคม เดือนมีนาคมนี่มีอยู่ 31 วัน ขณะนี้เวลาตี 3 กับ 12 นาที อุณหภูมิเจ๊านี้ 25 องศา มาปะมาปบกับรายก๋านเสียงธรรมแสงทอง สัพเพเหระปกิณณกะใก้แจ้ง ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน มาปะมาปบกับญาติโยมเป๋นประจ๋ำ เวลาตี 3 เป๋นต้นไป ในวันอาทิตย์ วันจันทร์ วันคาร แล้วก็วันปุ๊ด ส่วนวันผัด ศุกร์ เสาร์ เป๋นท่านชัยวัฒน์ นาคเสโน หรือว่าตุ๊ลุงยอง เปิ้นมาดำเนินรายก๋าน ในช่วงเจ๊า ปบปะญาติโยมตังหลายตี้นอนบ่หลับก็ดี ญาติโยมตี้ก่ำลังตื่นขึ้นมานี่ก็ดี ตื่นมาก็บ่จ้างไปทำอะหยังเตื้อ เพราะว่ามันเจ๊าอยู่ ก็เปิดวิทยุฟัง ฟังรายก๋านนี้เป๋นกู้เป๋นกิม ขวายมาแถมน้อยก็ก้อยตื่นขึ้นมาทำภารกิจอย่างอื่น เจ๊านี้ก็เปิดฟังไป นอนไปตวยฟังไป บางครั้งอาจจะเผลอหลับไปก็บ่ว่ากั๋น นอนฟังก็ได้ ก่อนอื่นนั้น เจิญจวนทุกท่านได้ไหว้พระแล้วก็ฮับปอน เพื่อความเป๋นสิริมงคล กับต๋นกับตั๋ว กับครอบครัว กับบ้านกับจอง กับหอกับเฮือน พร้อมแล้ว เจิญไหว้พระพร้อมกั๋น อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบนึ่ง กราบสอง กราบสาม กราบนึกเถิงกุณป้อกุณแม่ของเฮาเน่อ กราบนึกเถิงกุณครูบาอาจ๋ารย์ กราบพระเรียบร้อย ก้อยขยับขยาย นั่งต๋ามสบาย จะนั่งฟังก็ได้ นอนฟังก็ดี เอาความสะดวกสบายของญาติโยมตังหลายว่า แล้วแต่เอาความสะดวกญาติโยม ต่อไปนี้ก็เจิญญาติโยมตังหลายได้ฮับปอน เปื้อความเป๋นสิริมงคลกับต๋นกับตั๋ว กับครอบครัว กับบ้านกับจอง กับหอกับเฮือน พร้อมแล้วฮับปอนเน่อ ญาติโยมต้านตังหลาย สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว สบายอกสบายใจ๋ โล่งอกโล่งใจ๋ ม่วนอกม่วนใจ๋ ได้ไหว้พระ ได้ฮับปอนไปแล้ว เป๋นประจ๋ำกู้เจ๊ากู้เจ๊าตี้มาปบกับรายก๋านธรรมะ เวลาก็มอกปอดีปอดี ตี๋ 3 ตี๋ 4 ตี๋ 5 เพราะถ้าว่าเลยเวลาไปกว่านี้ก็ญาติโยมก็คงจะมีภารกิจอย่างอื่นตี้จะต้องเยียะต้องทำ กิจกรรมบางอย่างก็ต้องอาศัยก๋านเดินทาง บ่สะดวกตี้จะมาฟังธรรมะ แต่ช่วงเวลาอย่างนี้ก็คงจะมีส่วนน้อยตี้ทำงานออกบ้านออกจองไป โดยส่วนใหญ่ก็คงจะอยู่บ้านเปิดวิทยุฟัง 90 เปอร์เซ็นต์ เป๋นผู้สูงอายุ เป๋นผู้สูงวัย แล้วก็ผู้ตี้ติดต๋ามฮับฟังเป๋นประจ๋ำ ในรายก๋านธรรมะ ช่วงเวลานี้ ตี๋ 3 ตี๋ 4 นี่ คนหนุ่มคนก๋ำนี่ก็เป๋นวัยกิ๋นวัยนอนเนาะ เขาก็คงบ่สะดวกตี้จะมานั่งฟังกั๋นเป๋นชั่วโมงชั่วโมงนี่ คงบ่สะดวก แต่ว่าคนเฒ่าคนแก่ ผู้สูงอายุ ป้อแม่ศรัทธาตังหลายนี่ เปิ้นฟังของเปิ้นเป๋นประจ๋ำ แล้วก็บ่ใจ้บ่ฮ้ายบ่ดีนะญาติโยม อยู่กั๋นในช่วงเวลานี้เป๋นชั่วโมง ชั่วโมง ชั่วโมงต่อชั่วโมง รายก๋านนึ่งต่อรายก๋านนึ่งไปแถม เยียะ ก็เป๋นตี้น่าอนุโมทนา สำหรับช่วงเวลาตี 3 นี่ มีสถานีวิทยุตี้ฮับสัญญาณอยู่เก้าสถานี เก้าคลื่น แต่ละพื้นที่ก็กระจายเสียงไปสู่ญาติโยมทุกหลังหอหลังเฮือน กู้บ้านกู้จอง นึ่ง คลื่นสถานีวิทยุเปื้องานเผยแผ่พระพุทธศาสนา ก๋านศึกษาและวัฒนธรรม วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่ FM 104.50 ในเมตตาบารมีธรรมของท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านผู้อำนวยการสถานี ตี้ได้ใจ๋ใส่ดูแล เป๋นเวลา 24 ชั่วโมง ออกอากาศหื้อญาติโยมได้ฟังรายก๋าน เป๋นกู้เป๋นกิมกั๋น ส่งก๋ำลังใจ๋ ส่งความปรารถนาดี ไปเถิงญาติโยมผู้ฟังตางบ้าน ได้ยินได้ฟังก็เกิดก๋ำลังใจ๋ สอง สถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา FM 100.25 ครอบคลุมอำเภอฝาง อำเภอแม่อาย แล้วก็ชัยปราการ สถานีวิทยุตี้สาม สถานีวิทยุแดนดินถิ่นล้านนา บ้านโฮงงัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง จังหวัดเจียงใหม่ FM 103.50 แล้วก็ตี้วิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ FM 98.75 ครอบคลุมอำเภอจอมตอง อำเภอบ้านโฮ่ง เวียงหนองล่อง ดอยหล่อ ป่าซาง แล้วก็บ้านทา ฮับฟังได้ตี้ 98.75 มนต์เสียงธรรม คลื่นวิทยุตี้ห้า สถานีตี้ห้า มนต์เสียงธรรม อำเภอแม่แจ่ม ตั้งอยู่ตี้วัดบุพพาราม ตำบลจังเคิ่ง อำเภอแม่แจ่ม FM 106.25 สถานีตี้หก สถานีวิทยุเน็กเนวเรดิโอ FM 96.75 ตั้งอยู่ตี้บ้านโจ๋ง ตำบลทุ่งกว๋าว อำเภอเมืองปาน จังหวัดลำปาง โดยปี้หนานเสม ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ โดยก๋านประสานงานของท่านสมชาติ ชาตะปัญโญ วัดตุ้งโป่ง อำเภอเมืองปาน นำรายก๋านนี้ไปสู่ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ ป้อแม่ศรัทธาตี้อยู่ตางเมืองปาน สถานีตี้เจ็ด วิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 อำเภอฮอด ครอบคลุมอำเภอฮอด ดอยเต่า จอมตอง แล้วก็แม่สะเรียงพ่อง บางจุดฮับได้มาเถิงลี้ก็มี ดอยเต่านี่ครอบคลุมทั้งหมด แล้วก็อำเภอฮอด 90.75 สถานีตี้แปด สถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ วิทยาลัยเพาะช่าง อำเภอลำปาง อำเภอเมืองลำปาง นะ ก็ติดต๋ามฮับฟังได้ตี้ FM 103.0 ตั้งอยู่ตี้วิทยาลัยเพาะช่าง ศรัทธาญาติโยมก็ติดต๋ามฮับฟังกั๋น น่าอนุโมทนากับเจ้าหน้าตี้ตี้เปิ้นได้ควบคุมอยู่ คุณอนุพงษ์ ตาจีนะ R Radio Network อำเภอเมืองลำปาง สถานีตี้ 9 สถานีวิทยุ R Radio Network FM 99.50 วิทยาลัยเทคโนโลยีและการจัดการ กฟผ. แม่เมาะ ลำปาง ตั้งอยู่ตี้อำเภอแม่เมาะ จังหวัดลำปาง ฮับสัญญาณตั้งแต่ตี 3 จ๋นเถิงเวลา 9 โมงเจ๊า ภาคค่ำก็ 2 ทุ่มเถิง 4 ทุ่ม เป๋นประจ๋ำทุกวัน ทั้งเก้าสถานีนี้ ก็เปิ้นได้เล็งหันความสำคัญของงานเผยแผ่พระพุทธศาสนา บ่มีก้าจ้าง บ่มีก้าเจ้าหยังสักอย่าง มาด้วยใจ๋ ญาติโยมท่านตังหลาย โอ้ ถ้าได้เจ้าได้จ้างเวลานี่ เฮามากึ๊ดก้าเก้าสถานีนี่นะ ชั่วโมงละ 2,000 นี่เนาะ ต่อวันนะ ตั้งแต่ตี 3 ตี 3 เถิงตี 4 นี่ 1 ชั่วโมงแล้วเนาะ ตี 4 เถิงตี 5 ตี 5 เถิง 6 โมง 6 โมงเถิง 7 โมงเนี่ย อันนี้เอาง่ายๆ เถิง 7 โมงเองเนาะ 4 ชั่วโมงอะ แล้วบางสถานีก็ 9 โมงปู๊นเนี่ย ถ้าได้เจ้านะ สถานีละ โอ้ บ่ใจ้น้อยเหมือนกั๋นเน่อ ญาติโยม 4 ชั่วโมงนี่ ชั่วโมงละ 2,000 ก็ สถานีละ 8,000 ต่อวันน่ะ แล้วก็คูณเก้าอะ ญาติโยมลองคูณเก้าผ่อลอ ต่อวันนะ วันละ 8,000 ต่อนึ่งสถานีอะ เนาะ ญาติโยมเฮาลองคูณเก้าผ่อ ญาติโยมตังหลาย วันละ 8,000 8,000 ต่อนึ่งสถานี แล้วเฮาคูณเก้าสถานี วันละ 72,000 จะเอาตี้ไหนมาเจ้ามาจ้างเปิ้นนะ ตี้ว่าอย่างนี้เพราะว่าทุกสถานีนี่ เปิ้นฮับสัญญาณด้วยหันความตั้งใจ๋ของกลุ่มพระสงฆ์ตี้ทำงานด้านก๋านเผยแผ่ ด้านงานก๋านมวลชนและพัฒนาสังคม เปิ้นก็เลยนำเวลาหื้อ ถวายเวลาหื้อ บ่ได้กึ๊ดเรื่องก้าเจ้าก้าจ้างอะหยังอะ เพราะว่าบางสถานีก็เป๋นสถานีบริการสาธารณะ บางสถานีก็เป๋นบริการชุมชน แล้วก็ทำด้วยใจ๋ หันความสำคัญของงานเผยแผ่คณะสงฆ์ ต่างได้ร่วมบุญสนับสนุนงานเผยแผ่ของคณะสงฆ์ไปตวย โดยตี้บ่ได้ยึดติดว่าคนนั้นคนนี้ อาตมาเองก็เป๋นเพียงส่วนนึ่งของผู้ร่วมรายก๋าน บ่ได้เป๋นเจ้าของสถานีแม้แต่น้อยเลย เจ้าของสถานีเปิ้นก็มีของเปิ้น มีผู้อำนวยก๋าน มีเจ้าหน้าตี้ มีก๋านทำงานของแต่ละจุด แต่ละสถานีของเปิ้น อาตมาเป๋นเพียงส่วนนึ่งในก๋านเข้าไปในผังรายก๋านเต้าอั้น แล้วก็อำนาจก๋านตัดสินใจ๋บางสิ่งบางอย่างก็ยังเป๋นของผู้อำนวยก๋านสถานี ยังเป๋นของผู้บริหารของสถานีแต่ละตี้ แต่ละจุด แต่ละแห่ง เพียงแต่ว่าความหันเสมอกั๋น ทิฏฐิเสมอกั๋น แล้วก็มีศรัทธาเสมอกั๋น จึงร่วมงานกั๋นได้ อันนี้เป๋นเหตุผลตี้ว่าเป๋นจาใดรายก๋านตี๋ 3 ตี๋ 4 เถิงมีสถานีฮับเพิ่มขึ้นมาแถม ช่วงตี๋ 5 ก็เป๋น 18 สถานี เมื่อคืนก็ 19 สถานี อันนี้ก็เป๋นตี้น่าอนุโมทนา ศรัทธาญาติโยม จากก๋านได้ฟังญาติโยมโทรศัพท์มาทุกช่วงรายก๋าน ฟังจากญาติโยมเสียงตอบฮับมาก็ โอ้ คนเฒ่าคนแก่สุขอกสุขใจ๋ เจ้าหน้าตี้ก็ดี ผู้อำนวยก๋านก็ดี เปิ้นก็บ่เสียหลาย ตี้ตั้งใจ๋ตื่นขึ้นมา เปิดคอมพิวเตอร์ เปิดเครื่องส่ง เมื่อใดตี้เอานิ้วไปกดสวิตช์ เปิดคอมพิวเตอร์ เปิดมิก เปิดไมค์ เปิดเครื่องส่ง เปิดทุกครั้งก็ได้บุญทุกครั้ง ญาติโยมตังหลาย อันนี้เป๋นตี้อนุโมทนา วันนี้อาตมาภาพก็จะอยู่กับญาติโยมเพียงเกิ่งชั่วโมง เถิงตี 3 เกิ่ง เพราะกำเดียวตี 3 เกิ่งเป๋นต้นไป ญาติโยมตังหลายก็จะได้ฟังรายก๋านมรดกธรรมเมือง มรดกธรรมกำเมือง วันนี้วันปุ๊ดก็จะเป๋นต้านพระครูสังฆรักษ์ธนอัตรรัตนสิริ วัดหริการาม เปิ้นก็จะได้มาดำเนินรายก๋าน แล้วก็เป๋นประจ๋ำทุกวันปุ๊ดตวย ตี้ต้านได้รับผิดชอบในช่วงเวลานี้ หลายปุ๊ดแล้วเหมือนกั๋น ตี้ต้านบ่ได้มา ปุ๊ดตี้แล้วก็ต้านก็เดินทางไปต่างจังหวัด มีภารกิจ อาตมาก็ประคับประคองแตนเวลาเปิ้นไป ส่วนปุ๊ดนี้ก็ต้านก็มาดำเนินรายก๋านเหมือนเดิม ญาติโยมก็เจิญจวนติดต๋ามมาฟังในช่วงเวลาต่อไป อาตมาภาพก็ขออนุโมทนากับสถานีวิทยุ แต่ละตี้แต่ละแห่งตี้ได้เอ่ยจื้อไป แล้วก็อนุโมทนากับศรัทธาญาติโยมตังหลายตี้ติดต๋ามฮับฟัง สำหรับอาตมาภาพก็จะมาปะญาติโยมแถมกำก็ตี 5 ตี 5 เถิง 6 โมง ในเครือข่ายคลื่นสีขาว ส่วน 6 โมงเถิง 7 โมงก็จะเชื่อมสัญญาณไปตี้วัดฝายหิน วันนี้วันปุ๊ดก็เป๋นต้านพระครูวิสิทธิ์ศิราภรณ์ ต๋อนนี้สัญญาณต้านพระครูสังฆรักษ์ธนอัตรรัตนสิริมาแล้ว ก็จะได้ขออนุญาตตัดสัญญาณไปตี้วัดสันมณหริการาม ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ติดต๋ามฮับฟังรายก๋านมรดกธรรมล้านนา ตั้งแต่เวลานี้เป๋นต้นไป ขอความสุขความเจริญจงได้บังเกิดมีแก่ท่านทั้งหลายทุกคนทุกท่าน ตั้งอกตั้งใจ๋อาบน้ำฟังธรรมพร้อมกั๋น ณ บัดนี้ เจริญปอน